ఇప్పుడు ఎక్కడ చూసినా ప్రతి ఒక్కరు ప్రతి ఇంట్లో యూఎస్కి వెళ్ళి చదువుకొని కష్టపడి డబ్బులు సంపాదించి అక్కడే సెటిల్ అవ్వాలనుకుంటారు. కానీ ఈయన మాత్రం యూఎస్ నుంచి రిటర్న్ అయ్యి ఇండియాలో డైరీ ఫామ్ స్టార్ట్ చేశారు. క్వాలిటీ మిల్క్ ప్రొడ్యూస్ చేయాలనే లక్ష్యంతో సిడ్స్ ఫామ్ అని స్టార్ట్ చేశారు. అసలు సిడ్స్ ఫామ్ ఇంత ప్యూరిటీ ఎందుకు ఉంటుంది? సిడ్స్ ఫామ్ ఎవ్రీడే 6000 శాంపిల్స్తో టెస్ట్ చేస్తారు. అడల్ట్రేషన్, హోమోజినైజేషన్ అలాంటి ఎలాంటి టెస్ట్ చేయకుండా ప్యూర్ మిల్క్ని ఇవ్వడమే వాళ్ళ లక్ష్యం. సో ఈ సిడ్స్ ఫామ్ గురించి, కిషోర్ ఇందుకూరి గురించి మరిన్ని విషయాలు తెలుసుకుందాం. చలో. నమస్తే అండి, నా పేరు కిషోర్ ఇందుకూరి. నేను నా బ్యాచిలర్స్ ఐఐటి ఖరగ్పూర్లో చదువుకున్నాను. తర్వాత నేను మాస్టర్స్ అండ్ పిహెచ్డి చేశాను యుఎస్లో. ఎప్పుడు రీసెర్చ్ అంటే ఇంట్రెస్ట్ ఉండేదండి, అందుకని పిహెచ్డి కూడా ఫినిష్ చేశాను. తర్వాత అలాగే జాబ్ తెచ్చుకుని ఇంటెల్లో చిప్ మ్యానుఫ్యాక్చరింగ్లో వర్క్ చేస్తున్నప్పుడు ఎప్పుడు ఇండియా వద్దామని ఉండేదండి. ఇండియాలో ఏదో చేయాలి, సొంతగా ఏదో చేయాలి అని అనుకునేవాడిని. అండ్ వ్యవసాయం మీద స్పెసిఫిక్ ఇంట్రెస్ట్ ఉండేది. ఎప్పుడు ఎక్స్పీరియన్స్ లేదు కానీ వ్యవసాయం చేద్దామని ఉండేది. సో ఆ వ్యవసాయం కొద్దిగా రీసెర్చ్ చేస్తూ పాలు అనేది ఒక సబ్జెక్ట్, డైరీ ఫామ్ అనేది చేస్తే, మంచి పాలు చేస్తే బాగుంటుంది అని అనిపించింది. సో ఆ విధంగా ఇక్కడ సిటీ దగ్గరలో ఉన్న డైరీ ఫార్మ్స్ విజిట్ చేశాను. బయట కూడా కొన్ని డైరీ ఫార్మ్స్ విజిట్ చేసి డైరీ ఫామ్ చేస్తే బాగుంటుంది, రైట్. అదే వచ్చిన టైంలో ఫుడ్ సేఫ్టీ అండ్ స్టాండర్డ్స్ ఆఫ్ అథారిటీ ఆఫ్ ఇండియా సెవరల్ సర్వేస్ చేశారండి. దాంట్లో ఈ అడల్ట్రేషన్ అనేది ఒక పెద్ద ప్రాబ్లం అని అయితే డేటా మీరు చూస్తే న్యూస్ పేపర్ ఆర్టికల్స్లో ఫ్రీక్వెంట్ ఇంటర్వెల్స్లో అడల్ట్రేషన్ ఒక ప్రాబ్లం కింద కనిపిస్తూ ఉంటుందండి. రిపోర్ట్ చేస్తూ ఉంటారు, మీరు కూడా రిపోర్ట్ చేశారు. సో ఈ ప్రాబ్లం సాల్వ్ చేయాలి, ఈ ప్రాబ్లం మనం కొద్దిగా ఫోకస్ పెడితే సాల్వ్ చేయొచ్చు అని ఆ జర్నీ మీద స్టార్ట్ చేసాము. పేరు సిడ్స్ ఫామ్ అనేది మా అబ్బాయి పేరు, పెద్ద అబ్బాయి పేరు సిద్ధార్థ అండి. సో ఒక నాన్న ఒక కొడుకుకి, ఒక పేరెంట్ ఒక కొడుకుకి ఇచ్చే ప్రామిస్, మంచి పాలే చేస్తాము, ఎప్పుడు కస్టమర్స్ కూడా అందరికీ ఇదే పాలు ఇవ్వాలి మనం, రైట్ అనే ఉద్దేశంతో సిడ్స్ ఫామ్ అనేది స్టార్ట్ చేయడం జరిగిందండి. సో ఏ ఇయర్లో స్టార్ట్ చేశారు? ఎలా ప్రాసెసింగ్ నడుస్తుంది? అవునండి, మేము సిడ్స్ ఫామ్ అనేది ఫస్ట్ 2013లో స్టార్ట్ చేసామండి. సో 2013లో ఒక చిన్న డైరీ ఫామ్ శంషాబాద్ దగ్గర ఒక 6 కిలోమీటర్స్ దూరంలో లీజ్ ప్లేస్లో సుల్తాన్పల్లి అనే విలేజ్లో స్టార్ట్ చేసామండి. సో బేసికలీ ఒక 20 ఆవులను తమిళనాడు నుంచి తీసుకొచ్చి ఫస్ట్ డైరీ ఫామ్ స్టార్ట్ చేసాము. తమిళనాడు నుంచి తీసుకొచ్చి ఫస్ట్ డైరీ ఫామ్ స్టార్ట్ చేసాము. డైరీ ఫామ్ స్టార్ట్ చేసినప్పుడు ఫస్ట్ ఎక్స్పీరియన్స్ ఏంటంటే, సరే పాలని బయట అమ్మడానికి తీసుకెళ్ళామండి. మా కాస్ట్ ఆఫ్ ప్రొడక్షన్ ఏమో 25 రూపాయల నుంచి 30 రూపాయల మధ్యలో ఉండేది కాస్ట్ ఆఫ్ ప్రొడక్షన్. అంటే పాలు ఉత్పత్తి చేయడానికి అయ్యే ఖర్చు. బయట తీసుకెళ్ళి అమ్మితే బల్క్ డైరీకి మాకు ఆ రోజు 13 నుంచి 15 రూపాయలు వచ్చేది. హాఫ్ ద కాస్ట్ కూడా మాకు వచ్చేది కాదు. సో అప్పుడు ఈరోజు డైరెక్ట్ టు కన్స్యూమర్ అనేది ఒక బజ్ వర్డ్ అయింది, కానీ ఆ రోజుల్లో డైరెక్ట్ టు కన్స్యూమర్ అనే బ్రాండ్స్ కానీ ఇవి లేవు. కానీ మాకేంటంటే జస్ట్ ప్యూర్లీ బతకాలి, సర్వైవ్ అవ్వాలి అంటే డైరెక్ట్గా కస్టమర్కి అమ్మాలి అనేది మాకు అప్పుడే అర్థమైందండి. సో అప్పటి నుంచి డైరెక్ట్గా కస్టమర్కి హోమ్ డెలివరీ చేయాలి అనేది ఫస్ట్ స్టార్ట్ చేసామండి. సో 2013లో స్టార్ట్ అయింది. 2016లో ఒక కంపెనీలో రిజిస్టర్ చేసాము. తర్వాత బ్యాంక్ లోన్కి అప్లై చేసి స్లోగా ఫ్యాక్టరీ కట్టడం కానీ ఇవన్నీ 1 by 1 స్టార్ట్ చేసామండి. సో మీ పాల ప్రాసెసింగ్ అంతా ఎలా స్టార్ట్ అవుతుంది? అంటే స్టార్టింగ్ నుంచి ఎండ్ వరకు, ప్యాకెట్లో ఫిల్ అయ్యేంత వరకు ఏమేమి టెక్నిక్స్, ఏమేమి ప్రాసెసింగ్స్ జరుగుతాయి? మీకు చెప్పినట్టు ఒక ఫస్ట్ డైరీ ఫామ్తో స్టార్ట్ చేసామండి. సో మనకి ఇక్కడ ఉన్నది షాబాద్లో ఉన్న ప్రస్తుతం మనం చూస్తున్నది, దిస్ ఇస్ అ మోడల్ డైరీ ఫామ్ దట్ వీ హ్యావ్. దీంతో పాటు ఒక నెట్వర్క్ ఆఫ్ ఒక 1500 ఫార్మర్స్ ఉన్నారండి మనకి. కనెక్షన్లో 1500 ఫార్మర్స్ ఉన్నారు కనెక్షన్కి. మా స్పెషాలిటీ వన్ ఆఫ్ ఇస్ ప్యూర్ మిల్క్ అండి. సో ప్రతి క్యాన్ ఆఫ్ మిల్క్, రైట్, ఇక్కడ ప్రొడ్యూస్ అయినా మా రైతు దగ్గర ప్రొడ్యూస్ అయినా 100% పాలను టెస్ట్ చేస్తాం. ఇప్పుడు మనకి ఎలా ఆహారము అలాగే బ్యాక్టీరియా కూడా పాలు అనేది ఆహారం. సో పాలని బయట వదిలిపెట్టేస్తే బ్యాక్టీరియా పాలని తిని పాలు పుల్లగా పగిలిపోయే ఛాన్స్ ఉంటుంది. సో అందుకని ప్రిజర్వేటివ్స్ అనే పాలు వచ్చే ఛాన్స్ ఉన్నాయి. సో ఓన్లీ పాలను కరెక్ట్గా చేయాలంటే టైంకి చిల్ చేయాలండి, రైట్. సో ఫస్ట్ మనము స్లోగా డైరీ ఫామ్ వైపు వెళ్దామండి. డైరీ ఫామ్ చూద్దాము, అసలు పాలు ఉత్పత్తి ఎలా జరుగుతుంది అనేది చూద్దాము. సో మీరు ఇందాక అన్నారు కదా, పాలు సర్టెన్ డిగ్రీ వరకు టెంపరేచర్లో మనం చిల్ చేస్తే చాలు క్వాలిటీ పాలు ఆటోమేటిక్గా ప్రొడ్యూస్ అవుతాయని. సో ఎంత డిగ్రీస్ ఉండాలి? 4 డిగ్రీలు అండి. 4 degrees ఇస్ మిల్క్. పాలలో ఏంటంటే టెస్ట్
చిల్ దీస్ ఆర్ 2 ఇంపార్టెంట్ థింగ్స్ అండి. పాలు అనేది 4 డిగ్రీల దగ్గర ఉంటే పాలు అనేది పాడు కావండి. మీరు ఎనీ ఆఫ్ ది వెస్టర్న్ కంట్రీస్లో చూసినా, యూరోపియన్ కంట్రీస్లో చూసినా పాలకి 7 రోజులు షెల్ఫ్ లైఫ్ ఇస్తారు న్యాచురల్గా, ఎటువంటి ప్రిజర్వేటివ్స్ యాడ్ చేయకుండా. ఎందుకంటే పాలని ఎంత తొందరగా 4 డిగ్రీల దగ్గర తీసుకెళ్తే అంత ఇంపార్టెంట్ అండి. హోమ్ డెలివరీ చేసినప్పుడు కూడా మీరు 4 డిగ్రీలు మెయింటైన్ చేయగలిగితే ఇంకా సూపర్. సో పాలకి 4 డిగ్రీస్ ఇస్ ఇంపార్టెంట్. 4 డిగ్రీస్ వరకు పెడితే ఎన్ని డేస్ వరకు ఉంటాయి పాలు క్వాలిటీగా? ఒక 7 రోజుల నుంచి 10 రోజులు మీరు వెంటనే పాలు పిండిన వెంటనే మనం పాలను కనుక హైజీనిక్గా పాలని ప్రొడ్యూస్ చేసి నీట్గా పాలను ప్రొడక్షన్ చేయగలిగి మనము వెంటనే చిల్ చేస్తే మాత్రం 7 నుంచి 10 రోజులు పాలు ఇరిగిపోకుండా ఉంటాయండి. 7 days, 7 to 10 days. ఉంటాయి. ఇవి మన మోడల్ డైరీ ఫామ్ అండి. ఇది మనం ఇప్పుడు తాళ్ళపల్లి విలేజ్ షాబాద్లో ఉన్నాము. ఇక్కడ చూస్తూనే మీరు గిర్ సాహివాల్ జాతి ఆవులు అండి. ఇవి ఫస్ట్ డైరీ ఫామ్ స్టార్ట్ చేసినప్పుడు మనము క్రాస్ బ్రీడ్ ఆవులు తోటి స్టార్ట్ చేసాము. ఇప్పుడు కూడా కొన్ని క్రాస్ బ్రీడ్ ఆవులు ఉన్నాయి, బట్ ప్రైమర్లీ మన ఫామ్ ఇప్పుడు గిర్ సాహివాల్, కాంగ్రేజ్, మన దేశీ ఆవులు ప్రైమరీ ఫామ్ కింద ఇప్పుడు ఈ ఫామ్ ఉందండి. సో మనము ఇది ఒక మోడల్ ఫామ్. ఇక్కడ ఇంచుమించు ఒక 50 నుంచి 60 మధ్యలో ఆవులు ఉన్నాయండి. సో దీంతో పాటు మనం ఇందాక చెప్పినట్టు ఒక 1500 మంది రైతులతో కూడా వర్క్ చేస్తాం. సో మీ పాల ప్యాకెట్ ఎన్ని డేస్ ఉంటుంది? మేము యూజువల్గా 3 to 5 days షెల్ఫ్ లైఫ్ ఇస్తాము. అంటే కస్టమర్కి చేరిన తర్వాత ఒక 3 days ఉంటుంది. అండ్ న్యాచురల్గానండి, ఎటువంటి ప్రిజర్వేటివ్ యాడ్ చేయకుండా నేను చెప్తున్నది, రైట్? ప్రిజర్వేటివ్ యాడ్ చేస్తే ఎన్ని రోజులైనా ఉండదు, దాంట్లో గొప్పతనం ఏం లేదు, రైట్? ఎటువంటి పదార్థం యాడ్ చేయకుండా జస్ట్ ప్యూర్లీ టైంకి చిల్ చేయడంతో ఒక 5 days షెల్ఫ్ లైఫ్ ఇవ్వచ్చండి మనము, రైట్? ఇండియాలో జనరల్గా ఓన్లీ 1 day ఇస్తారు. ఏ ప్యాకెట్ అన్నా చూడండి ఒక రోజు ఉంటుంది. మనము 5 days ఇస్తాము, రైట్? కస్టమర్కి చేరిన తర్వాత ఒక 4 days వాళ్ళకు ఉంటుంది. అంటే కస్టమర్ దగ్గరికి వెళ్ళాక కూడా వాళ్ళు కూడా 4 degrees మెయింటైన్ చేస్తే అది చాలా ఇంపార్టెంట్ పాయింట్ అండి. ఎందుకంటే పాలలో ఎప్పుడూ 4 డిగ్రీలు ఉండాలి. సపోజ్ మీకు ఇంటికి పాల ప్యాకెట్ డెలివర్ అయింది, ఒక 3-4 గంటలు బయట ఉండిపోయింది అనుకోండి, అప్పుడు ఏమవుతుంది? వేడెక్కిపోతుంది. వేడి అవుతున్నప్పుడు ఏమవుతుంది? అంటే వేడి ఇవ్వడం అంటే బయట ఎండకి కానీ లేకపోతే టెంపరేచర్ మామూలుగా రైజ్ అవుతాయి. రైజ్ అయినప్పుడు మళ్ళీ బ్యాక్టీరియా పెరుగుతాయి. సో అందుకని ఎప్పుడు 4 degrees దగ్గర ఉంటే ఇది వర్తిస్తుందండి. సో ఇది దట్ ఈస్ ద అది ఎందుకు 7 days లేదు, ఎందుకు ఓన్లీ 5 days అంటే ఎందుకంటే బికాస్ డెలివరీ బాయ్ తీసుకెళ్ళినప్పుడు ఆ టైంలో కొద్దిగా టెంపరేచర్ పెరిగే ఛాన్సెస్. స్లోగా ఏంటంటే యాజ్ అ కంట్రీ ఎంటైర్ సప్లై చైన్ని మనం కోల్డ్ చైన్ చేయాలి, రైట్? దిస్ నీడ్స్ సబ్స్టాన్షియల్ ఇన్వెస్ట్మెంట్స్ పెట్టాలి. మనం పెడితే ఎవ్రీ పార్ట్ 4 డిగ్రీలు, తర్వాత ప్రొడక్షన్లో 4 డిగ్రీలు ఎట్లన్నా మెయింటైన్ చేస్తాం, తర్వాత ఇక్కడ నుంచి ట్రాన్స్పోర్ట్ దగ్గర 4 డిగ్రీలు, హోమ్ డెలివరీ అప్పుడు 4 డిగ్రీలు, అన్ని చైన్ మెయింటైన్ అయితే మనకి పాలు అనేది 7 రోజుల షెల్ఫ్ లైఫ్ తీసుకెళ్ళొచ్చు అండి. సో మీ ప్రొడక్షన్ లో వ్యాన్ లో కానీ ఎవ్రీథింగ్ మీరు 4 degrees మెయింటైన్ చేస్తామండి. అండ్ కస్టమర్కి వచ్చా కూడా వాళ్ళు కూడా 4 degrees మెయింటైన్ చేస్తే అట్లే క్వాలిటీగా ఉంటుంది, మెయింటైన్ అవుతుందండి. మా సూత్రం ఏంటంటే మంచి ప్రైస్ ఇవ్వాలి, క్వాలిటీ మిల్క్ తీసుకోవాలి, బట్ టెస్ట్ 4 డిగ్రీలు, టెస్ట్ అండ్ ఫెయిర్ ప్రైసింగ్. ఈ 3 థింగ్స్ మనం కనుక ఫాలో అయితే మనకి గ్రేట్ మిల్క్ వస్తుందండి. గ్రేట్ మిల్క్ మనం కస్టమర్కి డెలివర్ చేయొచ్చు అండి. ఓకే, సో ఈ 3 మీ కోర్ వాల్యూస్: టెస్ట్, టెంపరేచర్ అండ్ క్వాలిటీ ప్రొడక్షన్. అబ్సల్యూట్లీ అండి. సో మీరు చూపిస్తారా పాలు ఎక్కడ నుంచి స్టార్ట్ అయితే ప్రాసెసింగ్ అంతా, యా టెస్ట్ ఎక్కడ చేస్తారు, ఎవ్రీథింగ్? సో ఇదే మీ ప్రొడక్షన్? అవునండి, ఇది మనం 2018లో వి స్టార్టెడ్ దిస్ ప్రొడక్షన్. ఇప్పుడున్న సొసైటీలో చాలా డైరీ ఫార్మ్స్ ఉన్నాయి, వాళ్ళకి ఇవన్నీ ఏం నాలెడ్జ్ తెలియదు, అండ్ క్వాలిటీ మిల్క్ ఇస్తున్నారా అంటే ఐడియా లేదు. సో మీరు ఎలాంటి టెక్నిక్స్ వాడతారు ప్యూర్ మిల్క్ ప్రొడ్యూస్ చేయడానికి? ఇది ఒక సూపర్ క్వశ్చన్ అండి. ఎందుకంటే మేము ఫస్ట్ డైరీ ఫామ్ చేసినప్పుడు మాకు ఈ క్వశ్చన్ ఎప్పుడు వచ్చేదండి. అంటే కస్టమర్ అడిగారు, కిషోర్ నువ్వు ఎప్పుడు డైరీ ఫామ్లో అయితే 24 గంటలు అయితే ఉండవు కదా, నువ్వు లేనప్పుడు ఎవరైనా నీళ్లు కలుపుతున్నారా, ఇది ఎట్లా ఆన్సర్ చేస్తావు అనే క్వశ్చన్ వచ్చేది, రైట్? లేకపోతే ఇంకేమైనా జరుగుతుందా, మాకు ఎట్లా తెలుసు, రైట్? అంటే ఫస్ట్ నుంచి టెస్టింగ్ యాజ్ ఎ ప్రయారిటీ. నేను సైన్స్ చదువుకున్నానండి. సో ఎందుకంటే టెస్టింగ్, ద ఇంపార్టెన్స్ ఆఫ్ టెస్టింగ్ అనేది ఎప్పుడు కస్టమర్కి ఒక ట్రస్టెడ్ వేలో నేనున్నా లేకపోయినా ఎవరున్నా కానీ 100% గ్యారంటీతో ఎట్లా ఇవ్వగలం, రైట్? ఈరోజు పాలలో ఎటువంటి పదార్థం లేదని ఎట్లా గ్యారంటీ చేయాలి. సో టెస్టింగ్ అనేది ఇంపార్టెన్స్ వీ రియలైజ్డ్ అట్ సెట్స్ ఫామ్ దిస్ ఇస్ అన్ ఇంపార్టెంట్ థింగ్ అని. సో అప్పుడు అర్థం చేసుకోవడం స్టార్ట్ చేసామండి, అసలు పాలలో ఏం జరుగుతుంది. మేము ఫస్ట్ డైరీ ఫామ్ పెట్టినప్పుడు మీకు చెప్పాను కదా, 13 రూపాయలు వచ్చింది మాకు బయట తీసుకెళ్ళి పాలు పోస్తే. ఒక రైతు అనేవాడికి సగం కాస్ట్ ఆఫ్ ప్రొడక్షన్ కూడా రాకపోతే రైతు అనేది అనుకుంటారు, నేను ఇంత కష్టపడుతున్నా, నాకు నేను బతకడానికి పైసలు రావట్లే. సో ఏమవుతుందంటే అప్పుడు ఆలోచిస్తే ఇప్పుడు మీరు ఇండియాలో కానీ ఎక్కడైనా కానీ టెస్టింగ్ మిషన్ ఉంటుందండి, అదే ఒక అల్ట్రాసౌండ్ మిషన్. అది ఏం చేస్తుంది అంటే పాలలో అల్ట్రాసౌండ్ పల్స్ పంపించి ఎంత వెన్న ఉంది,
ఎన్ని సాలిడ్స్ ఉన్నాయో చెప్తుంది. దానికి పాలు చిక్కగా ఉన్నాయని తెలుసు, ఎంత వెన్న ఉందని తెలుసు, కానీ వెన్న నిజమా కాదా తెలియదు దానికి. ఆ సాలిడ్స్ ఏదైతే ఉన్నాయో అవి పాల సాలిడ్సా లేకపోతే వేరే పదార్థం యాడ్ చేయడం వల్ల నాకు తెలియదు, ఎందుకంటే అల్ట్రాసౌండ్ అది, రైట్? సో మనము అప్పుడు కెమికల్ టెస్ట్ ద్వారా ఇది నిర్ధారణ చేయడం స్టార్ట్ చేస్తాం. సో కెమికల్ టెస్ట్ ద్వారా అంటే ఏంటి, దీన్ని థిక్నర్స్ అంటామండి. థిక్నర్ టెస్టింగ్. ఫస్ట్ పాలల్లో యూరియా అనేది ఒక థిక్నర్. సో యూరియాని ఎట్లా కనుక్కుంటాం, ఇది యూరియాకి రియేజెంట్ అండి. ఫుడ్ సేఫ్టీ అండ్ స్టాండర్డ్స్ అథారిటీ ఆఫ్ ఇండియాకి మాన్యువల్స్ ఉన్నాయి, మీరు ఆన్లైన్ వెళ్ళి చూస్తే యూరియా అనేది పాలలో ఉందా లేదా ఎట్లా కనుగొనాలంటే ఒక ప్రాసెస్ ఎఫ్ఎస్ఎస్ఏ చెప్పింది. మేము కూడా యూట్యూబ్లో పెట్టామండి కొన్ని వీడియోస్. బట్ మీరు చూస్తే ఇది యూరియా రియేజెంట్ తయారు చేసుకున్నాం అంటే ఇది యూరియాని డిటెక్ట్ చేయగలదు. అట్లనే ఉప్పు, ఎవరైనా ఉప్పు యాడ్ చేస్తారో, ఉప్పు ఎందుకు యాడ్ చేస్తారు పాలలో, పాలను చిక్కగా చేయడానికి. మనం షుగర్, చక్కెర కలిపితే ఎట్లా, ఈ రియేజెంట్స్ అన్నీ మనము తయారు చేసుకుంటాం. అంటే మైదా పిండి కలిపినా లేకపోతే గ్లూకోజ్ కలిపినా ఇట్లాంటివన్నీ ఏదైనా పాలను చిక్కగా చేస్తే ఫస్ట్ వాటిల కోసం చెక్ చేస్తామండి ఫస్ట్. సో ఇవి ఉన్నాయా లేదా ఫస్ట్ నిర్ధారణ చేస్తాం. సింపుల్ కలర్ చేంజ్ అండి. పాలలో ఈ రియేజెంట్, పాలు తీసుకుంటాము ఒక 1 ml, తర్వాత ఒక 1 ml రియేజెంట్ చేస్తాము, ఏ రంగు వచ్చిందో చూస్తాం, రైట్? ఒక పాలలో కల్తీ ఉంటే ఒక రంగు ఉంటుంది, కల్తీ లేకపోతే ఒక రంగు కనిపిస్తుంది. సింపుల్ కలర్ చేంజ్ ఒక 15-20 సెకండ్లలో మీకు టెస్ట్ రిజల్ట్ వచ్చేస్తుంది. పాలలో ఏంటంటే టెస్టింగ్ స్పీడ్ ఇస్ చాలా ఇంపార్టెంట్ అండి, ఎందుకంటే పాలను ఇట్లా పెట్టి చాలాసేపు టెస్ట్ చేస్తే కుదరదు, ఎందుకంటే పాలు పగిలిపోతాయి. ఫాస్ట్ గా టెస్ట్ చేయడం ఇస్ చాలా ఇంపార్టెంట్. 100% అండి, సూపర్. నెక్స్ట్ ఇంపార్టెంట్ టెస్టింగ్ ప్రిజర్వేటివ్ టెస్టింగ్. సో పాలు అనేది నేచర్, ప్రకృతి వెంటనే తాగడానికి తయారు చేసింది. పాలను బయట వదిలిపెడితే మనకెట్లా ఆహారం అట్లా బ్యాక్టీరియా కూడా ఆహారం. సో అందుకని పాలు ఏమవుతుందంటే పాలల్లో ఉన్న కార్బోహైడ్రేట్ లాక్టోజ్ అండి, బ్యాక్టీరియా ఏం చేస్తుంది, లాక్టిక్ యాసిడ్ కింద మారుస్తుంది. అందుకనే పాలు పుల్లగా అయి పగిలిపోతాయి అంటాం, రైట్? యాసిడ్ వల్ల. సో కొద్దిమంది ఏమనుకున్నారంటే అదే పాలు పుల్లగా అవుతున్నాయి కదా, నేనేమో చిల్లింగ్ మీద ఇన్వెస్ట్ చేయను. అండ్ ఓన్లీ గుడ్ వే ఆఫ్ ప్రిజర్వింగ్ మిల్క్ ఏంటంటే చిల్లింగ్ అండి. చిల్ చేస్తే ఇప్పుడు బ్యాక్టీరియా ఉన్నాయనుకోండి, మంచి వెచ్చని రూమ్లో పెడితే బ్యాక్టీరియా అరే నేను వీటితో ఇంటరాక్ట్ అవుతా వాడితో ఇంటరాక్ట్ అయితే మల్టిప్లై అయిపోతాయి బ్యాక్టీరియా. అదే మీరు చల్ల రూమ్లో పెట్టారనుకోండి, ఐస్ పెడితే బ్యాక్టీరియా పెరగలేదు, రైట్? బ్యాక్టీరియా ఏం చేస్తే ఒక స్లో డౌన్ అయిపోతాయి, బ్యాక్టీరియా పెరగలేవు. అందుకని 4 degrees మిల్క్ అండి. సో 4 degrees చేయలేకపోతే ఏం చేసే ఛాన్స్ ఉంది అంటే ప్రిజర్వేటివ్స్. ఫస్ట్ ప్రిజర్వేటివ్ హైడ్రోజన్ పెరాక్సైడ్ యాడ్ చేయడం వల్ల ఒక 3-4 గంటలు పాలకి షెల్ఫ్ లైఫ్ వస్తుందండి. సో ఇది ఫస్ట్ ప్రిజర్వేటివ్ హైడ్రోజన్ పెరాక్సైడ్. సో ఈ హైడ్రోజన్ పెరాక్సైడ్ కూడా ఒక కైండ్ ఆఫ్ కెమికలే కదా, మళ్ళీ దానివల్ల మళ్ళీ సైడ్ ఎఫెక్ట్స్ ఏమి ఉండవు? 100% ఉంటాయండి. అందుకనే ప్రిజర్వేటివ్స్ అనేది 100% యాడ్ చేయకూడదు, ఓన్లీ చిల్లింగే చేయాలి. ఎప్పుడు చిల్లింగ్ ఇస్ ద ఓన్లీ థింగ్. కానీ మనం ఏం చేస్తున్నాం, ఇప్పుడు హైడ్రోజన్ పెరాక్సైడ్ ఎవరైనా యాడ్ చేస్తే మనం ఎట్లా కనుక్కుంటాం, హైడ్రోజన్ పెరాక్సైడ్ ఒక రియేజెంట్ తయారు చేసుకుంటామండి. ఇది హైడ్రోజన్ పెరాక్సైడ్ రియేజెంట్. మళ్ళీ సింపుల్ కలర్ చేంజ్ టెస్ట్ ద్వారా హైడ్రోజన్ పెరాక్సైడ్ ఉందా లేదా, హైడ్రోజన్ పెరాక్సైడ్ రియేజెంట్ అనేది నిర్ధారణ చేసుకోవచ్చు. నెక్స్ట్ ఇందాకేమన్నాం, యాసిడ్ పెరుగుతుంది అన్నాం కదా. కొద్దిమంది మనకు యాసిడ్ పెరుగుతుంది, నేను చిల్ చేయట్లేదు, ఏం చేయొచ్చు, బేస్ యాడ్ చేస్తున్నారు. కెమిస్ట్రీలో మనం చదువుకుంటాము, యాసిడ్ ఉంటే దాన్ని బేస్ యాడ్ చేస్తే ఏమవుతుంది, న్యూట్రలైజ్ అయిపోతుంది. సో పీపుల్ హవ్ సెడ్ ఓకే యాసిడ్ పెరుగుతుంది కదా బేస్ యాడ్ చేసేస్తా. కానీ ఏమైంది దానివల్ల, పాలు అనేది ఓన్లీ మనం వెన్న కోసము దాంట్లో ఉన్న సాలిడ్స్ కోసం తినట్లేదు, పాలల్లో లైఫ్ కూడా ఉందండి. పాలల్లో లైఫ్ ఉంది. ఇప్పుడు మనము యాసిడ్ పెరుగుతుంది అని చెప్పి బేస్ యాడ్ చేస్తే ఆ లైఫ్ అనేది ఫండమెంటల్గా చంపేస్తున్నాం. సో అందుకని బేసెస్ అంటే ఎక్కడ మీరు ఎనీ డిటర్జెంట్ చూస్తే ఏరియల్ కానీ ఏట్లో కానీ కాస్టిక్ సోడా కానీ బేకింగ్ సోడా కానీ ఇవన్నీ ఉంటాయి, రైట్? అవి పాలలోకి వస్తున్నాయండి. సో ఫస్ట్ నెక్స్ట్ ఈ న్యూట్రలైజర్ టెస్ట్ అనేది చేస్తాం. ఈ న్యూట్రలైజర్ టెస్ట్ ద్వారా ఏ బేస్ అన్న యాడ్ చేస్తే ఈ న్యూట్రలైజర్ రియేజెంట్ అనేది కనుగొనగలదండి మనం. సో నెక్స్ట్ ఈ మధ్యన చూస్తే మీరు రీసెంట్ న్యూస్లో ఫార్మలిన్ అనేది కలుపుతున్నారు అని ఒక న్యూస్ వచ్చింది రీసెంట్గా. ఫార్మలిన్ అనేది యాక్చువల్లీ చాలా డేంజరస్ ప్రిజర్వేటివ్ అండి, డెడ్ బాడీస్ ప్రిజర్వ్ చేయడానికి యూస్ చేస్తాం. భయపెట్టడానికి అని కాదండి, కానీ ఏంటంటే మనం ఫండమెంటల్గా మన దేశంలో ఈ ప్రాబ్లం 1 by 1 స్టెప్ బై స్టెప్ సాల్వ్ చేసుకోవాలండి. మనం ఎందుకు టెస్టింగ్ అనేది గ్రాడ్యువల్గా ఇంక్రీజ్ చేసుకుంటూ ఇప్పుడు కొన్ని టెస్టులు చేయలేకపోవచ్చు, రైట్? మనం ఏం చేస్తాం, అది ఇందాక నేను చెప్పినట్టు ముందు పాలు అనేవి ఉండేవి కాదండి, ఈరోజు అందరికీ పాలు దొరుకుతున్నాయి కొనుక్కోవడానికి. కానీ క్వాలిటీ కూడా పెంచాలి. క్వాలిటీలో ఎక్కడెక్కడైతే ఇట్లాంటివి వచ్చే ఛాన్సెస్ ఉన్నాయో మనం టెస్ట్ చేసుకుని వీటిలోనే అట్లాంటి మిల్క్ని మనం రిజెక్ట్ చేయాలి. రిజెక్ట్ చేసినప్పుడే మనం కస్టమర్స్కి క్వాలిటీ మిల్క్ అందజేయగలం. సో ఇప్పుడున్న నార్మల్గా మీరు అన్నారు కదా, మీరు ఫార్మర్స్తో కనెక్ట్ అవుతున్నారు, వాళ్ళతో మిల్క్ తీసుకున్నారు. ఫార్మర్స్కి వాళ్ళకి డైలీ నార్మల్ ఫార్మింగే ఉంటుంది, వాళ్ళకి ఇవన్నీ యాడ్ చేసి పంపించాల్సిన అవసరం లేదు. సో ఎక్కడి నుంచి క్రియేట్ అవుతుంది ఇవన్నీ ప్రిజర్వేటివ్స్ కానీ ఇవన్నీ ఎక్కడి నుంచి స్టార్ట్ అవుతున్నాయి? అవునండి, ఇప్పుడు మెజారిటీ ఆఫ్ ఇండియన్ ఫార్మర్స్ అండి ఆర్ గుడ్ ఫార్మర్స్ అండి. బట్ ఎవరో ఒకరు 1 or 2 ఉంటారు, అది మనం తీసేయగలగాలి. ఇప్పుడు ఎవరైనా కలుపుతున్నారు,
అంటే మనం మనకి ఎలా తెలుస్తుంది, ఓన్లీ టెస్ట్ చేస్తాను తెలుస్తుంది కదా. ఇప్పుడు ఎవరో ఒకళ్ళు అనుకుంటారు ఇంట్లో ఉప్పు ఉంది, నాకు ధర రావట్లేదు, మేబీ కొద్దిగా కలిపి చూద్దాము, రైట్? వాళ్ళు ఎక్కడో ఇంటర్నెట్లో యూట్యూబ్లో చదివాను ఇట్లా ఉప్పు కలుపుతున్నారని, నేను ట్రై చేస్తే ఏమవుతుంది, నాకు ధర ఎక్కువ వస్తుంది అని ట్రై చేసే ఛాన్స్ ఉంటుంది. అదే మనం ముందే వీడౌట్ చేసాం. ఇప్పుడు మరి రోజు మీరు రైతు ముందు టెస్ట్ చేస్తే ఏ రైతు ఎప్పుడు చేయడు, వీళ్ళు టెస్ట్ చేసి తీసుకుంటున్నారు, నాకు కరెక్ట్ ధర ఇస్తున్నారంటే ఎప్పుడు అనేది అది రాదండి. సో టెస్ట్ వాళ్ళ ముందు టెస్ట్ చేస్తే మనకి యూ కెన్ వీడౌట్ ఆల్ దీస్ థింగ్స్. నెక్స్ట్ ఇంపార్టెంట్ థింగ్ మీరు అడిగిన క్వశ్చన్లో ఇంజెక్షన్స్ అండి. ఇప్పుడు ఈ ఇంజెక్షన్స్ గురించి రైతుకి ఇంకా పూర్తి అవగాహన లేదు. సో ఇప్పుడు మనకి జ్వరం వచ్చినప్పుడు మనకి యాంటీబయాటిక్ అనేది ఇచ్చే ఛాన్స్ ఉంటుంది, రైట్? అట్లనే ఆవులకు కూడా యాంటీబయాటిక్స్ అనేది ఇస్తాం. కానీ యాంటీబయాటిక్ ఇంజెక్షన్ బాటిల్ మీద రైట్ ఏమని రాస్తుంటుంది అంటే విత్డ్రావల్ పీరియడ్ 5 నుంచి 7 రోజులని ఉంటుంది. అంటే ఏంటంటే ఈ ఇంజెక్షన్ కనుక ఇస్తే ఆ ఇంజెక్షన్ రక్తంలోకి వెళ్ళి రక్తం నుంచి పాలలోకి వస్తుంది, ఎందుకంటే పాలు అనేది రక్తం నుంచి తయారవుతాయి, రైట్? సో బాటిల్ మీద క్లియర్ ఉంటుంది ఈ ఇంజెక్షన్ కనుక ఇస్తే నెక్స్ట్ 5 నుంచి 7 రోజులు ఈ పాలు తాగొద్దు, ఈ పాలను వేరు చేయాలని. కానీ ఎవరు చేయలేకపోతున్నారు, ఎందుకంటే ఎవరు ఆ 200 రూపాయలు వచ్చే పాలు ధర పోగొట్టుకోవాలని కొట్టలేదు, అందుకని ఎవరు రిజెక్ట్ చేయదు. కానీ ఇది ఇంపార్టెంట్, ఇది చేయాలి, ఎందుకంటే మనం తాగకూడదు, రైట్? మనం తాగితే ఏమవుతుంది, యాంటీబయాటిక్ రెసిస్టెన్స్. WHO ఇది ఒక పెద్ద ప్రాబ్లం ఆల్రెడీ ఇండియాలో అని చెప్తుంది. అంటే ఏంటి ప్రాబ్లం, దీన్ని AMR అంటారండి, యాంటీ మైక్రోబియల్ డ్రగ్ రెసిస్టెన్స్. ఎందుకు ఇంపార్టెంట్ అంటే యాంటీబయాటిక్స్ అనేది ఫస్ట్ World War I అప్పుడు కనుక్కున్నారు. దేనికి కనుక్కున్నారంటే యుద్ధంలో కాళ్ళు చేతులు పోతుండేవండి, పోయినప్పుడు దానివల్ల చనిపోయేవారు కాదు, కాకపోతే అక్కడి నుంచి ఇన్ఫెక్షన్ సెప్టిక్ అయ్యేది, సెప్టిక్ వల్ల మనుషులు చనిపోయేవారు. ఈ యాంటీబయాటిక్స్ కనుక్కున్న తర్వాత సెప్టిక్ అనేది స్టాప్ అయిపోయింది, రైట్? సెప్టిక్ అనేది ప్రివెంట్ అయింది. సో అది పెద్ద యూజ్. అప్పుడు యాంటీబయాటిక్స్ దానికి వాడేవాళ్ళము, ఇప్పుడు దేనికి వాడుతున్నామంటే ఇప్పుడు మనము జ్వరం వచ్చినా కానీ వేసుకుంటున్నాం, రైట్? తప్పేం లేదు. కానీ రోజు మీరు తాగే పాలలో కొద్దిగా యాంటీబయాటిక్ ఉంది, నేను బ్యాక్టీరియా అలవాటు చేసుకుంటా, బ్యాక్టీరియా యాంటీబయాటిక్ ఇస్తున్నాడు నన్ను చంపడానికి నేను అలవాటు చేసుకుంటాను, స్లోగా నెమ్మదిగా. అది కూడా లైఫ్ అండి, లైఫ్కి ఏంటంటే నేర్చుకుంటుంది దీన్ని ఎట్లా రెసిస్ట్ చేయాలని. స్లోగా రెసిస్టెన్స్ పెరిగిపోయి తర్వాత యాంటీబయాటిక్ నిజంగా పని చేయాల్సినప్పుడు పనిచేయదు. ఎప్పుడు పని చేయాలి మనకి యాంటీబయాటిక్? జ్వరం పర్వాలేదు, తగ్గకపోతే జ్వరం కొన్ని రోజులు తగ్గుతాయి. కానీ ఎప్పుడు నిజంగా యాంటీబయాటిక్ అనేది ప్రాబ్లం అంటే మీకు పెద్ద సర్జరీ అయింది, లోపల కుట్లు పడ్డాయి, కుట్లు పోయడం ఎప్పుడైనా చూడండి డాక్టర్ 100% 5 నుంచి 7 రోజులు యాంటీబయాటిక్ డోస్ ఇస్తారు, ఎందుకంటే అక్కడ నుంచి సెప్టిక్ కావద్దు. కానీ మీకు ఆల్రెడీ అన్ని యాంటీబయాటిక్స్కి రెసిస్టెన్స్ వచ్చేసింది అనుకోండి, అప్పుడు ఆ యాంటీబయాటిక్ పనిచేయదు. అప్పుడు ఏమవుతుంది, అక్కడ నుంచి సెప్టిక్ అయ్యే ఛాన్స్ ఉంది, అది పెద్ద రిస్క్ అయ్యే ఛాన్స్ ఉంటుంది. సో దిస్ ఈస్ అన్ ఇంపార్టెంట్ ప్రాబ్లమ్ అండి దట్ వీ హ్యావ్ టు సాల్వ్ యాజ్ అ నేషన్. సో అందుకనే దిస్ టెస్టింగ్ ఇస్ వెరీ వెరీ ఇంపార్టెంట్ అండి. ఇది మనం చాలా సీరియస్గా తీసుకుంటాము. ఇవి స్ట్రిప్ బేస్డ్ టెస్టింగ్ చేస్తామండి. సో దిస్ ఇస్ అన్ యాంటీబయాటిక్ స్ట్రిప్. ఇది ఎట్లా పనిచేస్తుందంటే ఈ స్ట్రిప్ మీద బ్యాక్టీరియా ఉంటాయి. ఇందాక చెప్పాం కదా, పాలు మనకెట్లా ఆహారం అట్లా బ్యాక్టీరియా ఆహారం. సో ఈ స్ట్రిప్ని తీసుకెళ్ళి పాలలో పెడతాం, పాలలో ముంచితే ఈ స్ట్రిప్ పనిచేస్తే ఏంటంటే బ్యాక్టీరియా పాలు మంచిగా ఉంటే అన్ని ఇంకొక 3 లైన్స్ రావాలి. ఇంకొక 3 లైన్స్ మీకు ఒక స్ట్రిప్ చూపిస్తాను, ఇది పాలలో పెట్టాము. ఇది ఒక 1 శాంపిల్ మనం ట్రై చేద్దాం. 100% అండి. సో ఒక వెల్లో పాల శాంపుల్ వేస్తున్నాము, పాల శాంపుల్ వేసి ఈ స్ట్రిప్ని దాంట్లో పెడుతున్నాము. సో ఎంత టైం పడుతుంది దీనికి? ఇది యూజువలీ 30 to 40 సెకండ్స్లో మీకు రిజల్ట్ వచ్చేస్తుందండి. అందుకనే మిల్క్లో టైమ్ ఆఫ్ టెస్టింగ్ ఇస్ వెరీ వెరీ ఇంపార్టెంట్ అండి. ఇప్పుడు ఈ స్ట్రిప్ ఒక్కొక్కటి 150 రూపాయలు. కానీ ఎందుకు ఇంత కాస్ట్లీ స్ట్రిప్ పెట్టి చేస్తున్నాము అంటే, లేకపోతే ఏమవుతుందంటే చాలా టైం టెస్టింగ్కి పడుతుంది, అంతలోకి పాలు ఇరిపోయే ఛాన్సెస్ ఉంటాయి. అందుకనే తొందరగా టెస్ట్ రిజల్ట్స్ అనేది తొందరగా రావాలి. ఇప్పుడు ఏమంటామంటే చెప్పి చేయండి. మీరు ఇంజెక్షన్ కనుక ఇస్తే మాకు చెప్తే ఏమవుతుందంటే ఆ 2 నుంచి 10 లీటర్లు రిజెక్ట్ చేస్తాం, రైట్? అప్పుడు ఈజీ, మాకు లాస్ తక్కువ ఉంటుంది. అదే మనకి మిగతా పాలలో కలిసిపోతే 100 లీటర్లు రిజెక్ట్ చేయాల్సి వస్తుంది, రైట్? సో అందుకనే చెప్పి చేస్తే యూజువల్లీ వి డోంట్ పెనలైజ్, యాక్చువల్లీ వి పే దెమ్ ద ఫుల్ మనీ, రైట్? అండ్ దీనికి మల్టిపుల్ వార్నింగ్స్ ఇస్తామండి. ఇప్పుడు చాలా సార్లు కంటిన్యూస్గా రిపీట్ అవుతుంది అనుకో, ఒకటే ఫార్మర్ నుంచి వస్తుందంటే దెన్ వి సే బస్ ఇలా అయితే మనం చేయలేము, రైట్? ఎందుకంటే ఇంత లాస్ మేము తీసుకోవాల్సి వస్తుంది. ఇది చేస్తామని మోస్ట్ టైమ్స్ వెరీ ఫ్యూ ఫార్మర్స్ మేము చెయ్యము అన్నది వాళ్ళకి ఎడ్యుకేట్ చేసి, ఎందుకు ఇది మీ పాలు, మీరు కూడా తాగకూడదు ఈ పాలు, దీనివల్ల ఇది చెడు అంటే అందరూ అర్థం చేసుకుంటారండి. ఎవరైనా పాలల్లో మిల్క్ పౌడర్ కలిపినా కానీ రెమిసెంట్రిఫ్యూజ్ టెస్ట్ ద్వారా మనం నిర్ధారణ చేసుకోవచ్చు. అందుకని ఇక్కడ SMP టెస్ట్ అని, మిల్క్ ఎవరైనా బయట నుంచి తీసుకొచ్చి మిల్క్ పౌడర్ యాడ్ చేస్తే అది కూడా మనం నిర్ధారణ చేయొచ్చు అండి. అండ్ ఇప్పుడు ఇక్కడ మీరు చూస్తే దీంతో చూపిస్తాను, ఈ టెస్ట్ అన్ని మనం చేస్తామండి. యూరియా టెస్ట్, పాలను చిక్కగా చేసే యూరియా కానీ, సాల్ట్ కానీ, షుగర్ కానీ, గ్లూకోజ్ కానీ, డిఫరెంట్ స్టార్చెస్ అంటే రైస్ ఫ్లవర్ కానీ, వీట్ ఫ్లవర్ కానీ, బయట నీళ్లు కలిపితే అదొకటి కానీ, మిల్క్ పౌడర్ ఏమైనా కలిపితే, ఫ్యాట్ అడల్ట్రేషన్ ఏమైనా జరిగితే ఇవన్నీ నిర్ధారణ చేస్తాం. ప్రిజర్వేటివ్స్లో
హైడ్రోజన్ పెరాక్సైడ్, ఫార్మలిన్, న్యూట్రలైజర్స్ అంటే కాస్టిక్ సోడా, బేకింగ్ సోడా, డిటర్జెంట్ ఇవన్నీ చేయగలం. బోరిక్ యాసిడ్ అన్న కలిపితే చేయగలం. ఈ టెస్ట్ అన్ని చేస్తాం. యాంటీబయాటిక్స్ ఇప్పుడే మనం చూసాము, టెట్రాసైక్లిన్స్, బీటా లాక్టమ్, సల్ఫోనమేట్స్. ఇంకొకటి స్ట్రెప్టోమైసిన్, క్లోరాంఫికాల్ అనే టెస్ట్ ఇది చేస్తాము. ప్లాట్ఫామ్ టెస్ట్, మీకు పాలు పంపిస్తే ఎన్ని రోజులు నిల్వ ఉంటాయి మీరు ఒక క్వశ్చన్ అడిగారు కదా, అవి ఈ టెస్ట్ ద్వారా నిర్ధారణ చేస్తాము. తర్వాత పాలు తయారైపోయిన తర్వాత ఫినిష్డ్ గుడ్స్ మీద మళ్ళీ టెస్ట్ చేస్తాం. మళ్ళీ పాలల్లో ఏమైనా ఈకోలై ఉందా, సాల్మనల్లా ఉందా, మైక్రోబయాలజీ టెస్ట్ చేస్తామండి. రైట్, ఇవన్నీ టెస్ట్. సో మొత్తం నెంబర్ ఆఫ్ టెస్ట్ ఎంత? ఒక 45 డిఫరెంట్ పారామీటర్స్ చూస్తామండి. హార్మోన్ టెస్టింగ్ చేస్తాం ఎవ్రీ క్యాన్ మీద. ఒక్కోసారి ఏం చేస్తాం, ఫర్ ఎగ్జాంపుల్ యాంటీబయాటిక్ టెస్టింగ్ ఉంది. యాంటీబయాటిక్ టెస్టింగ్ చాలా ఎక్స్పెన్సివ్ అండి. సో ఏం చేస్తామంటే యాంటీబయాటిక్ టెస్టింగ్ ఇప్పుడు 8 క్యాన్లు నుంచి ఒక్కొక్క శాంపుల్ తీసుకుంటాం. శాంపుల్ తీసుకుని శాంపుల్స్ని కలుపుతాం. ఇప్పుడు ఇంత 10 ml శాంపుల్ తీసుకుని 80 ml శాంపుల్ అయింది. 80 ml శాంపుల్లో ఒక టెస్ట్ చేస్తాం. పాస్ అయింది అనుకోండి, దెన్ యూ డోంట్ నీడ్ టు గో డౌన్. ఎందుకంటే యాంటీబయాటిక్ టెస్ట్ చాలా సెన్సిటివ్. 500 లీటర్లో 1 లీటర్ పాలలో కూడా యాంటీబయాటిక్ ఉన్నా కానీ ఈ టెస్ట్ ఈస్ వెరీ సెన్సిటివ్ అండి. సో అందుకే అట్లా ఎక్స్పెన్సివ్ టెస్టింగ్ ఖర్చు తగ్గించుకుంటాం. అదే ఇప్పుడు పాజిటివ్ వచ్చింది, టెస్ట్ ఫెయిల్ అయింది అనుకోండి, దాన్ని ఏ క్యాన్ నుంచి వచ్చింది నిర్ధారణ చేయాలి. అప్పుడు క్యాన్ లెవెల్కి వెళ్తాం. సో డిఫరెంట్ మెథడ్స్లో మనము టెస్ట్ చేయగలం. అలాగే హార్మోన్ టెస్టింగ్, ఆక్సిటోసిన్ టెస్టింగ్ ఒకటి చేస్తాం. ఎస్ట్రియాల్, ఎస్ట్రోడాల్ టెస్ట్ డిటెక్ట్ చేస్తాము. ఇప్పుడు యాక్చువల్లీ ఇంకొక టూల్, కొత్త టెస్టింగ్ టెక్నిక్, ఇంకొకటి అక్కడ ఎండిఫాస్ అనే ఒక మిషన్ ఉందండి. ఇంకొకటి చెప్పడం మర్చిపోయాను. మనము ఇప్పుడు ఇక్కడ ఇది మెయిన్ ల్యాబ్లో మనం చూస్తున్నారు కదా, ఇవి ఏం చేస్తామంటే రియేజెంట్స్ని మనము పెద్ద డబ్బాలో తయారు చేసుకుంటాం. ఇది రైతుల దగ్గర టెస్ట్ చేసినప్పుడు దీన్ని చిన్న బాటిల్స్లో పట్టుకెళ్ళి తీసుకెళ్తాం. సో అన్ని చోట్ల మనం ఆపరేట్ చేసిన ప్రతి చోట టెస్ట్ చేయాలంటే చాలా రియేజెంట్స్ తయారు చేసి, ఇది మెయిన్ ల్యాబ్ అండి. ఇక్కడ తయారు చేసుకుని అన్ని సెంటర్స్కి, మన రైతులు ఎక్కడ ఉన్నారో ఈ రియేజెంట్స్ అన్ని ఆ సెంటర్స్కి పంపిస్తాం బేసికల్లీ. రైట్, కిట్స్ ద్వారా చిన్న డబ్బాల్లో ఈ రియేజెంట్ అంటే ఏమంటున్నానంటే ఇక్కడ చిన్న మోతాదులో కనిపిస్తున్నాయి కదా, బట్ బల్క్ క్వాంటిటీస్లో తయారు చేసి రియేజెంట్స్ అన్ని చోట్లకి పంపిస్తాం టెస్ట్ చేయడానికి. రైట్, దట్ ఈస్ హౌ రైతు దగ్గర కూడా ఎట్లా టెస్ట్ చేయగలుగుతాం, రియేజెంట్స్ అనేది తీసుకెళ్తాం మనకి కిట్స్. సో జనరల్గా ఇప్పుడు చాలా మిల్క్ డైరీ ఫార్మ్స్ ఎలా మార్కెటింగ్ చేస్తున్నారంటే హై క్వాలిటీ ఆఫ్ థిక్నెస్తో మీగడ ఫామ్ అవుతుంది, లేకపోతే ఎక్కువ డే స్టోర్ అవుతుంది, అలా చాలా మార్కెటింగ్ టెక్నిక్స్ వాడుతున్నారు. సో మీ మార్కెటింగ్ ఏంటి, మీది క్వాలిటీ. సో మోస్ట్ ఇంపార్టెంట్లీ సో మీ మీగడ ఫార్మేషన్ అదంతా ఎలా ఉంటుంది? అవును, సో మనము మా మెయిన్ ఎక్కువ మేము అమ్మేది హోల్ కౌ మిల్క్ అంటే ఏంటంటే పాలలోంచి ఎటువంటి ఏమి వెన్న తీయనది, హోల్ ఎట్లా వస్తుందో అట్లా చేసే ఆవు పాలు. ఎలా వస్తే అట్లా ఆవు అంటే బర్రె కానీ గేదె కానీ ఎట్లా ప్రొడ్యూస్ చేస్తే అట్లా వచ్చే గేదె పాలు, బర్రె పాలు మనము ఇది కస్టమర్కి ఇస్తాం. రైట్, సో చికెన్ పాలు ఈజ్ డెఫినెట్లీ వన్ ఆఫ్ అవర్ దిస్ థింగ్. చాలా మందికి పాలు చిక్కగా ఉండడం ఈజ్ అ మార్కర్ ఆఫ్ క్వాలిటీ అండి. కానీ పాలల్లో ఇంకా చూడాలంటాను. ఓన్లీ చిక్కదనం ఒకటే కాదు మెజర్ ఆఫ్ క్వాలిటీ. నెక్స్ట్ ఏంటంటే మేము మిగతావి ఏమీ లేవు అనడానికి చాలా ఎఫర్ట్ పెడతాం, ఖర్చు పెడతాం. ఇక్కడ వీ హ్యావ్ ఏ ఆల్మోస్ట్ 3 షిఫ్ట్ క్వాలిటీ ల్యాబ్. విలేజ్ లెవెల్లో, చిల్లింగ్ సెంటర్ లెవెల్లో ల్యాబ్ ఉంది. ఇక్కడ ఒక 14 పీపుల్ డిఫరెంట్ షిఫ్ట్స్లో 3 షిఫ్ట్స్లో టెస్ట్ చేస్తూ ఉంటారు. ఎందుకు ఎంత ఎఫర్ట్ పెడుతున్నామంటే టెస్టింగ్ ఇస్ వెరీ వెరీ ఇంపార్టెంట్ అండి. ఎందుకంటే పాలలో ఏ రోజు ఎటువంటి టైప్ ఆఫ్ థిక్కనర్ లేదు, ఎటువంటి టైప్ ఆఫ్ ప్రిజర్వేటివ్ లేదు, యాంటీబయాటిక్ లేదు, హార్మోన్ లేదు అనే గ్యారంటీ. ఓన్లీ చిక్కదనం ఒక్కటేగా, చిక్కదనం కనిపిస్తుంది, ఇవి కనిపించని కూడా కొన్ని ఉంటాయి, అది ఏ రోజు కూడా పాలలో లేదు అనే గ్యారంటీ ఇస్తాం. అందుకని మా దిస్ ఈజ్ ఆర్ మార్కర్ ఆఫ్ క్వాలిటీ. ఇందాక ఈ టెస్ట్లో ఈ స్ట్రిప్ పెట్టామండి, మీరు నోటీస్ చేసి ఉండొచ్చు. ఇప్పుడు చూస్తే ఫస్ట్ లైన్ ఇందాక చెప్పినట్టు ఇది కంట్రోల్ లైన్, తర్వాత ఒక 3 లైన్లు వచ్చాయి. రైట్, 3 లైన్లు వచ్చాయంటే ఏంటంటే బ్యాక్టీరియా పాలను తిని మీకు ఈ లైన్స్ కింద కనిపించింది, అంటే పాలు మంచి పాలని. అదే ఏదైనా ఒక లైన్ మిస్సింగ్ అయితే ఆ యాంటీబయాటిక్ పాలలో ఉన్నట్టు. సో బికాస్ అన్ని 4 లైన్స్ మీకు కనిపిస్తున్నాయి. ఫస్ట్ లైన్ కంట్రోల్ లైన్, తర్వాత 3 లైన్లు కనిపిస్తున్నాయి కాబట్టి ఈ పాలు మంచి పాలు. రైట్, మీరు యాక్చువల్ మనం చేసింది ఫినిష్డ్ గూడ్ మీద, మీరు ఆవు పాలు ప్యాకెట్, ఫ్రెష్ ఆవు పాలు ప్యాకెట్ చేసి మనం యాంటీబయాటిక్ లేదు అని మీకు చూపించామండి. గ్రేట్, అంటే ఇప్పుడు ఈ మిల్క్ ప్యూర్ అన్ని టెస్ట్ ని సక్సెస్ఫుల్ గా యాంటీబయాటిక్ టెస్ట్ సక్సెస్ఫుల్ గా పాస్ అన్నట్టు. ఇది ఏం చేస్తామంటే ఎవ్రీడే డాక్యుమెంట్ చేస్తామండి దీన్ని. ఫర్ ఎగ్జాంపుల్ మీరు చూస్తే ఇది ఒక్కొక్క బ్యాచ్ ఆఫ్ మిల్క్. రైట్, దీన్ని రికార్డ్ చేస్తాం, ఈ రికార్డులో అంటిస్తాము. ఈ బుక్లో చూస్తే ప్రతిదీ
ఇక్కడ ఈ యాంటీబయాటిక్ టెస్టింగ్ అనేది మనం కంప్లీట్గా రికార్డ్ చేసి ఈ రికార్డ్స్ మెయింటైన్ చేస్తాం. సో ఎవ్రీడే దీస్ మెనీ శాంపిల్స్ తోటి మీరు టెస్ట్ చేస్తాం. అవునండి. టెస్ట్ ఇది ఒక్క చోట అండి. దీని కాకుండా ఇలాంటి 5 అదర్ ప్లేసెస్ ఉన్నాయి వేర్ వీఆర్ టెస్టింగ్. మన విలేజెస్ ఎక్కడైతే ఉన్నాయో అక్కడ టెస్టింగ్ చేస్తాం. ఓకే రైట్. అండ్ ఇంకొకటి ఇందాక ఇంకో వన్ ఇంపార్టెంట్ థింగ్ ఏంటంటే మన ఏ కస్టమర్ అయినా మనది పోర్టల్ ఉందండి quality.sits.farm కాబట్టి మీకు ఈ రోజు పాలు మీ ప్యాకెట్ మీ ఇంటికి వచ్చిన ప్యాకెట్ టెస్ట్ రిపోర్ట్ ఆల్రెడీ మనకి ఆన్లైన్ పబ్లిష్ చేస్తాం. ఇక్కడ మనము మెయిన్ ఇది ప్రాసెసింగ్ ఫెసిలిటీ అండి. వెన్ ఐ సే ప్రాసెసింగ్ వి ఓన్లీ డూ మినిమల్ ప్రాసెసింగ్. అంటే ఒక పాస్టరైజేషన్ ఒక్కటే చేస్తాం మనము. సో పాస్టరైజేషన్ అంటే ఏంటి, పాలని 75 డిగ్రీలకి తీసుకెళ్ళి 4 డిగ్రీలకి చిల్ చేస్తామండి. సో దిస్ ఈస్ ద ప్రాసెస్ వి డూ. ఫస్ట్లో స్టార్ట్ చేసినప్పుడు ఓన్లీ రా మిల్క్ చేసామండి. ఒక 1.5 సంవత్సరాలు అలా చేసిన తర్వాత మాకు అనిపించింది పాస్టరైజేషన్ ఇంపార్టెంట్. టీబీ బ్యాక్టీరియా కానీ కొన్ని బ్యాక్టీరియా ఓన్లీ పాస్టరైజేషన్ ప్రాసెస్ చేసినప్పుడే చనిపోతాయి. అందుకని పాస్టరైజేషన్ ప్రాసెస్ అనేది అడాప్ట్ చేసుకున్నామండి. సో దట్ ఈస్ హౌ టుడే ఓన్లీ పాస్టరైజేషన్ చేస్తాము. మేము స్టెరిలైజేషన్ ప్రాసెస్ చేయము. మేము సప్లై చేసే మిల్క్ హోమోజనైజేషన్ ప్రాసెస్ కూడా చేయము. మరి ఇక్కడ హోమోజనైజర్ అని రాశారు. గ్రేట్ క్వశ్చన్ అండి. డిఫరెంట్ గ్రేడ్స్ ఆఫ్ మిల్క్ని మిక్స్ చేయడానికి హోమోజనైజేషన్ ప్రాసెస్ అనేది ఫస్ట్ స్టార్ట్ అయిందండి. మా ప్రాసెస్లో హోమోజనైజేషన్ ప్రాసెస్ అనేది అవసరం లేదు మిల్క్లో. ఎందుకంటే మేము కస్టమర్కి ఇచ్చేది వెన్న ఉన్న పాలు. సో వెన్న అనేది బయటకి రావాలి అంటే హోమోజనైజేషన్ అనే ప్రాసెస్ చేయకూడదండి. హోమోజనైజేషన్ అంటే సిలిండర్స్ మధ్యలో ప్రెస్ చేస్తుంది పాలు. సో ఇప్పుడు పాలులో వెన్న కానీ ఏదైతే ఉంటాయో ఎవ్రీడే పాలు వేరే విధంగా ప్రొడ్యూస్ అవుతాయండి. అంటే ఏంటంటే ఒక ఆవు ఎవ్రీడే పాలని వేరే విధంగా ప్రొడ్యూస్ చేస్తుంది. అంటే ఈరోజు దూడ కోసం ఒకలా తయారు చేస్తుంది, రేపు దూడ కోసం వేరే చేస్తుంది. కానీ డైరీ కంపెనీస్, లార్జ్ డైరీ కంపెనీస్ ఏమంటే ప్రతిరోజు పాలు ఒకేలా ఉండాలి అని పెట్టుకుంటాయి. కాబట్టి పాస్ట్ అనే హోమోజనైజేషన్ అనే ప్రాసెస్ చేస్తుంది. రైట్. యాజ్ అ స్టాండర్డ్ ఏ పాలు చూసినా కానీ జనరల్గా మోస్ట్ మిల్క్ హోమోజనైజేషన్ చేస్తాం. మేము హోమోజనైజేషన్ ఓన్లీ పెరుగులో చేస్తాం. పెరుగులో కూడా కొద్దిగా పోర్షన్ చేస్తాం. ఎందుకంటే ఉండలు కట్టకుండా చేయడానికి హోమోజనైజేషన్ ప్రాసెస్ ఓన్లీ పెరుగులో వాడతాం. సో ఇందాక మీరు మెన్షన్ చేశారు కదా, చాలా కంపెనీస్ ఎవ్రీడే మిల్క్ ప్రొడక్షన్ సేమ్ ఉండదు ఆవు నుంచి. సో మీ మిల్క్స్ ఎవ్రీడే సేమ్ ఉంటుందా? మరి ఎవ్రీడే సేమ్ ఉండదండి. సో ఇది కస్టమర్కి ఎక్స్ప్లెయిన్ చేయాలి. ఎందుకంటే వర్షాకాలంలో పాలు ఒకలా ఉంటాయి, రైట్. శీతాకాలంలో వింటర్లో పాలు ఒకలా ఉంటాయి, రైట్. ఎండాకాలంలో పాలు ఒకలా ఉంటాయి. ఎందుకంటే ఎవ్రీడే ఆవు కానీ బర్రె కానీ వేరే విధంగా ప్రొడ్యూస్ చేస్తుంది, రైట్. సో మేము ఆ క్వాలిటీ రిటైన్ చేయాలని ఆ హోమోజనైజేషన్ అనే ప్రాసెస్ చేయమని. హోమోజనైజేషన్ చేయకపోతే అది మీకు ఆ డిఫరెన్స్ అనేది కనిపిస్తుంది పాలలో. ఆ డిఫరెన్స్ అనేది కస్టమర్ చూడాలండి. ఎందుకంటే దట్ ఈస్ హౌ నేచర్ ఇంటెండెడ్ ఇట్ టు బి, రైట్. అది ప్రిజర్వ్ చేయడానికి ట్రై చేస్తామండి. ఓన్లీ పెరుగులో సర్టన్ పార్ట్ ఆఫ్ ద ప్రాసెస్లో హోమోజనైజేషన్ వాడతాం. సో మీ మేజర్ ప్రోడక్ట్స్ ఏంటి, ఏమేమి అమ్ముతారు? సో మేము ఆవు పాలు, బర్రె పాలు, కౌ మిల్క్, బఫ్లో మిల్క్. దెన్ బఫ్లో మిల్క్లో ఎక్కువ వెన్న ఉంటుంది కాబట్టి బఫ్లో మిల్క్లో ఒక డబుల్ టోన్ వేరియంట్ చేస్తాం. అంటే 1.5% ఫ్యాట్ ఉన్న బఫ్లో మిల్క్ కూడా చేస్తామండి. దాన్ని డబుల్ టోన్ బఫ్లో మిల్క్ అంటాం. ఆవు పాలలో ఒక స్కిమ్ మిల్క్ వేరియంట్, అంటే ఏమీ పాలు లేని ఒక స్కిమ్ మిల్క్ చేస్తాం, రైట్. సో ఈ ప్రాసెస్ ఇవి చేస్తాం. దీంతో పాటు పెరుగు, కప్లో పెరుగు చేస్తాం. అక్కడ ఆవు పెరుగు సెపరేట్గా, బర్రె పెరుగు సెపరేట్గా, ప్యాకెట్ పెరుగు సెపరేట్గా, ప్యాకెట్ పెరుగు ఒక వేరియంట్ చేస్తాం, రైట్. అండ్ మా పెరుగులో ఒక స్పెషాలిటీ ఏంటంటే మంచి గడ్డగా చేయడానికి పెరుగుని, పాలని ఆల్మోస్ట్ 4 నుంచి 5 గంటలు కాస్తామండి మంచి థిక్ పెరుగు చేయడానికి. ఇది ఒక అట్లనే ఇప్పుడు మనం స్కిమ్ మిల్క్ చేస్తున్నాము, డబుల్ టోన్ చేస్తున్నాము, అప్పుడు కొద్దిగా వెన్న వస్తుంది. ఆ వెన్నతోటి నెయ్యి చేస్తామండి. నెయ్యి ఇస్ వన్ ఆఫ్ ప్రొడక్ట్. ఆవు నెయ్యి సెపరేట్, బఫ్లో గీ సెపరేట్గా చేస్తాము. అలాగే దేశీ ఆవు నెయ్యి కూడా సెపరేట్గా చేస్తాం ఒక ప్రోడక్ట్. సో పాలు, ఆవు నెయ్యి, పన్నీర్ అవి కూడా చేస్తారు. పన్నీర్ అది కూడా చేస్తాం. రీసెంట్గా మీరు లస్సీ లాంచ్ చేశారు. అవునండి. 3 ప్రోడక్ట్ మీరు గుర్తు చేశారు. 3 ప్రోడక్ట్స్ లాంచ్ చేస్తాము. కోవా, దూద్ పేడ ఒకటి చేస్తాము, అలాగే లస్సీ ఒకటి చేస్తాము, బటర్ మిల్క్ ఒకటి చేస్తాము. బటర్ మిల్క్ ప్రైమర్లీ సమ్మర్ ప్రోడక్ట్. దాంతోపాటు పన్నీర్ ఇస్ ఆల్వేస్ బిన్, పన్నీర్ ఇస్ వన్ ఇంపార్టెంట్ ప్రోడక్ట్ దట్ వి డూ. సో ఇప్పుడు మీ డెలివరీ ఛార్జెస్ ఎలా ఉంటాయి? సబ్స్క్రిప్షన్ ఛార్జెస్ బేస్డా ఎలా ఉంటుంది? అవునండి. సో మేము స్పెసిఫిక్గా డెలివరీ అంటూ ఏం ఛార్జ్ చేయమండి. సో మా కాస్ట్ ఏదైతే ఎంఆర్పి ఉందో దాంట్లో డెలివరీ ఈజ్ ఆల్సో ఇంక్లూడెడ్. యాప్ ద్వారా హోమ్ డెలివరీ చేస్తాము. సో ఎవ్రీ కస్టమర్ ఏంటంటే యాప్ ద్వారా, ఆండ్రాయిడ్ కానీ ఐఓఎస్ యాప్ ద్వారా దే కెన్ టేక్ అవర్ మిల్క్. దాని ద్వారా మనము ఇంటికి హోమ్ డెలివరీ చేస్తామండి. యూజువల్లీ ఏంటంటే ఆల్రెడీ మనం డెలివరీ చేస్తున్న అపార్ట్మెంట్స్ అయితే ఈరోజు మీరు బుక్ చేస్తే రేపు మార్నింగ్ నుంచి స్టార్ట్ చేస్తాం. అదే కొత్త అపార్ట్మెంట్ కాంప్లెక్స్ అనుకోండి, ఇంకొక రోజు ఎక్స్ట్రా రోజు తీసుకుంటాము, రైట్. తీసుకుని అడ్రస్ వెరిఫై. ఎందుకంటే పాలలో
మీకు పొద్దున్న మీ తలుపు కట్టకుండా పొద్దున్న 4 o'clockకి మీకు మిల్క్ డెలివరీ చేయాలి. సో పొద్దున్న 4 o'clock వచ్చి మిమ్మల్ని డిస్టర్బ్ చేయొద్దు. అందుకని ఒక ఎక్స్ట్రా డే తీసుకుంటాం. మాకు అడ్రస్ అర్థం కాకపోతే మీరు అడ్రస్ ఆన్లైన్ పంపించినప్పుడు ఒకరోజు తీసుకుంటాం ఈ అడ్రస్ కరెక్టా కాదా అని. పొద్దున్న 4 o'clock వచ్చి మీ తలుపు కొడితే మీకు నచ్చదు కదా. సో ఎవరికి నచ్చదు అది. సో అందుకని ఏంటంటే మేము చెయ్యని అపార్ట్మెంట్ కాంప్లెక్స్ ఉంటే ఇంకొక ఎక్స్ట్రా డే తీసుకుంటాం. ఆల్రెడీ అపార్ట్మెంట్ కాంప్లెక్స్ ఒక అపార్ట్మెంట్లో చేస్తే దెన్ అది నెక్స్ట్ డే మార్నింగ్ నుంచి డెలివరీ చేస్తాం, హోమ్ డెలివరీ చేస్తాం. అన్ని ప్రోడక్ట్స్ కూడా హోమ్ డెలివరీ చేస్తాం, యాప్ ద్వారా డెలివరీ చేస్తాం. అట్లనే మా మిల్క్ ఇస్ ఆల్సో అవైలబుల్. ఇప్పుడు బిగ్ బాస్కెట్ కానీ, మిల్క్ బాస్కెట్ కానీ, ఫ్రెష్ టు హోమ్ కానీ ఇట్లాంటి యాప్స్ మీద కూడా అవైలబిలిటీ ఉంది. అక్కడ కూడా డెలివరీ చేయొచ్చు. మీరు మా యాప్లో కాకుండా వేరే యాప్స్లో తీసుకుందామంటే కూడా మా మిల్క్ ఇస్ అవైలబుల్. కొద్దిమంది ఏజెంట్స్ కూడా మన పాలు అమ్ముతారు. స్టోర్స్లో కూడా ఈ మధ్యన చేస్తున్నామండి. విజేతలో ఉన్నాయి, మన పొలిమెరాస్లో ఉంది, స్టోర్స్లో కూడా కొన్ని స్టోర్స్లో మా మిల్క్ అండ్ మిల్క్ ప్రొడక్ట్స్ అవైలబుల్ అండి. ఇది గీ బాయిలర్ అండి. ఇక్కడ నెయ్యి కాస్తాం బేసికల్లీ. సో మనము ఎప్పుడైతే స్కిమ్ మిల్క్ చేస్తామో, డబుల్ టోన్ మిల్క్ చేసినప్పుడు వెన్న వస్తుందండి. ఫస్ట్ ఆ క్రీమ్ని ఏంటంటే ఆ క్రీమ్ని తోడుపెట్టి బటర్ వెన్న చేస్తాము. తర్వాత ఆ వెన్నని కాసి మనము గీ చేస్తామండి. సో ఇది మన గీ మేకింగ్ ప్రాసెస్. ఇది గీ బాయిలర్. దీంట్లో మన నెయ్యిని కాయడం జరుగుతుంది. చేసిన తర్వాత పూస అనేది లాస్ట్ రూమ్లో చేస్తాం. నెయ్యిలో పూస రావడం అనేది ఇంపార్టెంట్. ఆ పూస చేసే ప్రాసెస్ లాస్ట్ రూమ్లో చేస్తామండి. అక్కడ మీ ఫ్యూచర్ విజన్ ఏంటి? ఫ్యూచర్ విజన్ ఈజ్ అబౌట్ దీన్ని ముందుకు తీసుకెళ్లాలండి. మంచి ప్రొడక్ట్స్ చేసుకుంటూ ఒక్కొక్కటి నేర్చుకుంటూ దీంట్లో ముందుకు చాలా థింగ్స్ నేర్చుకుంటున్నాము. ప్యూర్ మిల్క్ ఎట్లా డెలివర్ చేయాలి కస్టమర్కి, రైట్? ఫర్ ఎగ్జాంపుల్ మీరు ఇందాక క్వశ్చన్ అడిగారు కదా, మీరు పెరుగు హోమోజనైజ్ చేస్తారు. మోస్ట్ ఆఫ్ ది ఇండస్ట్రీ హోమోజనైజ్ చేస్తుంది. ఎందుకు హోమోజనైజ్ చేస్తారు? ఇంకోటి ఎట్లా కనుక్కున్నా, ఎవరు ఏంటంటే అన్హోమోజనైజ్ ఎవరు చేయరు, రైట్? పెరుగు ఎస్పెషల్లీ. ఎందుకంటే మీరు ఇంట్లో పెరుగు కాసుకున్నప్పుడు పెరుగు గిడ్డగా ఉంటుంది, కానీ దాన్ని మీరు కారులో పెట్టుకుని ఒక 500 meters తీసుకెళ్తే ఇరిగిపోతుంది పెరుగు. కానీ మీరు జనరల్గా కస్టమర్ గడ్డ పెరుగు కోరుకుంటారు. గడ్డ పెరుగు ఎట్లా చేస్తాం? ఇట్లాంటివన్నీ ఒక్కొక్కటి ప్యూర్గా గడ్డ పెరుగు ఎట్లా చేస్తాం, ఇవన్నీ ఒక్కొక్కటి అర్థం చేసుకుంటూ నేర్చుకుంటూ. థ్యాంక్ యూ అండి, నైస్ టాకింగ్ టు యు. సేమ్ హియర్, థ్యాంక్ యూ హారిక. ఇప్పుడున్న కాలంలో తినే తిండి, తాగే నీరు, పీల్చే గాలి అన్నీ కలుషితం అవుతున్నాయి. ఇక పాల విషయానికి వస్తే చెప్పాల్సిన అవసరం లేదు. కానీ సిద్ ఫార్మ్ కిషోర్ గారు తన కొడుకుకి ఇచ్చిన ప్రామిస్ని నిలబెట్టుకోవడానికి క్వాలిటీ మిల్క్ని ప్రొడ్యూస్ చేస్తున్నారు. ఇది సిద్ ఫార్మ్ స్టోరీ. థ్యాంక్ యూ.